এ আল্লাহ, বেটা ঘাস খাইনে দিয়া শরীরও খারাপ। এ আল্লাহ। আসসালামু আলাইকুম চাচা। আপনার মাথা দেখি খাড়া কিতার লাগি? চিনলাম না রে বাবা, তুমি কে? চিনছইন না নি চাচা আমারে? জি না। আপনার গাঁওর যে আতাউর রহমান, হ্যাঁ। তানর ছেলে আমি। না রে বা, আমি পুরা চিনছি না আমি। এই বেটা তো চিন পাইয়ার। তুমারে তো চিন পাইলাম না। চিনছইন না নি চাচা? না। আমি অউ যেন আপনার ছেলে যেন জসিম, হ্যাঁ। তার লগে পাঠশালা স্কুলো পড়িতাম। হ্যাঁ। আপনার বাড়িত কতদিন আইলাম। বাদে তো জসিমরে পড়া বাদ দেওয়াইলায়। হয়। হে কইলা কাম করতো। হ্যাঁ। তে আপনার মাথা ই খাড়া কি? হে কানো? আরে বাবা, আমার খাড়াগু ধরো, ধরো। লামাই, আমার তাপ উঠি গেছে। ও বাবা, দুখ করিও না। আমার তাপ উঠছে, আমি ও বাড়ি বেটারে ঘাস করা দেই, বেটা 50 টেকা দে, বেল খরচ উরচ নেই। আর জসিম করা রে বা, পড়া বাদ দেওয়াই না, কইলে কাম করি, কামও করবো। আর বড় অইয়া, ও বাক্কা 1-1.5 বছর আগে বেটা আগলা অই গেছে। ও তার উল্টা উল্টা লইয়া তার খার। আর আমিও মানষর কাম কাজ করিয়া কুনু রকম ও আমার পরিবার চালাইয়ার আমি। ইতা কিতা মাতো চাচা? হে আপনারে চায় না নি? অউতা মানষর কাম করের নি কইছেনে? হে আগলা অই গেলো আর আপনে অউ বয়সো অত কাম কররা, কষ্ট কররা। ওরে বা, কিতা করবায়? আমার কপাল ওলা। আর তুমি এখন কিতা করো? পড়াশোনা কেমন করছো তুমি? আমি তো চেন্নাইত থাকি। I degree complete করিয়া আমি চেন্নাইত গেছি গিয়া। চাকরি আর কিছু খুঁজাইছি না। অনো গিয়া কোম্পানি এগু পাইলিছি বালা, অগুত জয়েনিং করিলিছি। 60-70 হাজার টেকা বেতন পাই, বাড়িত পাঠাই আইলা। এখন আই ছুটিত আইছি আর বাক্কা কয় বছরে। অউ কইলাম কয়দিন বাইর থাকি ঘুরিয়া আই। বাপরে পয়সা কই দেরায় তো। ও দিও রে বা, পড়াশোনা অত করছো। আমার কপাল খারাপ। আমি আর পড়াইছি না, মনে করলাম কাম কাজ বাবা তোরা সাহায্য করুক। কে জানে বড় অইলে ফালাই দিব করি। ইতা কিতা মাতইন চাচা? বাপে রক্ত পানি করিয়া আমরারে পড়াইছইন, কষ্ট করছইন কত। এখন যদি বাপরে চাই না, তে অইবো নি? এখন ই বুড়া কালো যদি বাপরে ফালাইয়া যাই গিয়া, আর নিজে আগলা অই যাই, তে অইবো নি ইলা কছাইন? আচ্ছা রে বাবা, খুব বালা, খুব বালা। আমার খাড়াও তো লামাই দিও, আমি যাইগি। আর দোয়া করি বাবা আমার লাগি। হ্যাঁ, লামাই দিও বাবা। তাপ, আমার তাপ উঠছে। ওষুধ দিতাম, টেকা নাই। বুঝছইন? আয়। চাচা, আপনে টেনশন লইও না। হ্যাঁ। আমি কিছু সাহায্য করমু যতক্ষণ পারি। হ্যাঁ। আর জসিমরে পাইয়া আর আমি মাতিমু তার লগে। বাবা, ইতা আমার দোষ। তার দোষী আমি যাও গিয়া। আর দোয়া করিও আমার লাগি, হ্যাঁ? জি, চাচা। আচ্ছা, তুমার আল্লায় মানুষ বানাইছইন। আচ্ছা। আমি মাতিমু তার লগে। আচ্ছা রে বা। হায় রে কপাল, হায় রে কপাল। বেটা তার ফুয়া পড়াইছিল। বুধবার, আইজ বাপর কদর। আর আমি এক বুড়বকি করলাম, আমার ফুয়া গুরে পড়াইছিলাম, মানুষ বানাইছিলাম না। আইজ বাপরে ফালাই গেছে গিয়া। ইতা আমারও দোষ, ইতা ফুয়ার দোষ ইতা। আমার কপালটা গোলা। আমার ফুয়া গুরে পড়াইতাম। ও মেট্রিক পর্যন্ত পড়াইতাম পারতাম। কি গিয়া আমার বুদ্ধি দিছিল, কামো দিতাম। আচ্ছা, আমার ফুয়া বিদেশ গিয়া টেকা দিল অনে, দিল অনে। যাই খাড়াগু দিয়াই গিয়ে এবার ঘাসর। ও জসিম, ও জসিম, কানো যাইতে রে? ও কামো যাইতাম বার অইছলাম। কিতা করতে ভাই, বালা আছত নি? ওয় বালা। চিনছত নি? চিনতাম নাকি? ও তো এক মাত মাতিলে নি। তুই তো আরিফ। আমি তো বালা আছি না, তুই অত কানো থাকস, বড় সুন্দর মুন্দর অইলে বুধ ভাই। বন্ধু, আমি তো থাকি চেন্নাই, সফটওয়্যার কোম্পানিত না জব পাইলিছি। অনো থাকি এখন। আইজ আইছি বাড়িত, বাক্কা কয় বছরে, কইলাম বাড়িত যাই, কয়দিন ঘুরিয়া উরিয়া থাকিয়া আইমু। অউ আইলাম, সবরে দেখিয়া উখিয়া যাইমু। বালা রে বা, তুই তো পড়াশোনা করায়, তোর বাপে তোরে পড়ানি, তে তো বালা চাকরি কররে। আমার বাপে তো আর আমারে পড়াইছইন না, এখন আমার কাম করিয়া ভাত খাওয়া লাগে, বুঝছইন? অউ ইতা চেন্নাই বানাই, ইতা ঠিক আছে, আরো হুনছি, আরো আমরার গাঁওর ফুয়াইন থাকইন, যে সেবার তলে রাখইন, আর বালা কাম কাজ কররা, রুজি কররা। আর আমরাও ডেইলি কামো যাই, অউ তুই যেমন পাইছত, আমি কামো যাইতাম, বার অইছি। আচ্ছা, হুনছাইন বন্ধু, তুই কছাইন, তোর বাপ বুড়া মানুষ, কাইল আমি অবায়দি রাস্তাদি যাইতে সময় দেখি তাইন খাড়া এগু মাথাত লইয়া আর ঘাস কতখান অউ খাড়াত লইয়া তাইন যাইতরা। তাপ বেটার, আটতা পাররা না। হ্যাঁ, অনো কার বাড়ি নিয়া দিতা খাড়া অগু, তুই গিয়া 50 টেকা পাইবা। তুই চাস না কিতার লাগি বাপরে, ইতা করস কিতার লাগি? অউ বয়সো অতা করতে আছলে নি তুই, কছাইন? অউ বয়সো তোর বাপরে দিয়া অলা কাম করাইতে আছলে নি? তুই নিজে কিতা করস? আইনো কার বাড়ি থাকস তুই? তুই না আর আমারে বুঝাইস না, বুঝছত নি? তুই না আর মাতিস না। অউ দেখ চাইয়া, তুই তো আমারে বুঝারে। তোর লগে স্কুলো গিয়া ভর্তি অইলাম, একলগে দুইওগিয়ে পড়িলাম, গিয়া এক মাস পড়িলাম না, বাপে আনি আমারে কামো হারাই দিলাইলা। অউ আইজ পর্যন্ত আমি আবার কাম করি। তুই তো পড়ায়, গিয়া চেন্নাইত গিয়া চাকরি কররে, আর আমিও তো এখন হাজিরা কাম করি আর ভাত খাইয়ার। তে তুই নু আস না বিদেশ? অউ এক মাত মাতিলে রে ভাই, আমি নিজে আমার নাম যেখান অখান আমি বালা করি লেখতাম পারি না। আমার হিনো গিয়া কি গিয়া আমারে কাম দিবো, আর কুন কোম্পানি আমারে হারাইবো? হিনো গিয়া আমি গুলামগি করতাম, তে রে ভাই, আমি দেশো গুলামগি করিয়া খাই না, আমার তো বালা। অউ ইতা কিতা মাতস? আমি যত টেকা ইনকাম করি, আমি বাড়িত পাঠাইলে আমার বাপরে। তুই দিতে পারস না নি? অউ ই বয়সো যেন অত কষ্ট করাইন লুয়াইতরে তুই। তুই না আমারে হুন, জ্ঞান দিস না। আমরা ইতা গপ হুনছি নি, ইতা তো চউখে দেখছি না, তোর আমার তো এক বয়সী। মানষে কইছইন, তোর বাপে মানষর বাড়ি গুলামি করিয়া নিয়া তোরে পড়াইছইন, মানুষ বানাইছইন। তে তুই দিতে তোর বাপরে উজু করিতে না, কে দিতো? আমারে আমার বাপে বেকার বানাইছইন মানষর বাড়ি কামো দিয়া। এখন পর্যন্ত আমি বেকার, আবো মানষর বাড়ি কাম করি আর ভাত খাইয়ার আমি। আমি তো হুরুবালা আনিয়া কামো হারাইলা। অউ সময় আমি হুরু, মানষে তাইন গফ করতা, মানষে কইতরা, "তুমার ফুয়া এগুরে পড়া বাদ দেওয়াইলা কিতার লাগি?" তাইন উঠিয়া কইতরা, "আর পড়িবার কাম নাই, আমার রুজি করিয়া খাবাউক।" অতা মানষে আমারে ফিরিয়া আবার কইতরা। অইটা আর বউত খাবাইছি রুজি করিয়া, আর আমি পারতাম না খাবাইতাম। আমার আলা বুড়া লাগি গেছে, এখন তান খাক্কুয়া যেলা পারইন অলা। দেখ বন্ধু, যেটা অইবার অইছে, বাপরে আর কষ্ট দিস না, যেটা অইবার অইগেছে। সব বাপর হুরুতার উপরে একটা ভরসা থাকে, বুড়া কালো ফুয়ায় চাইতো, ফুয়ায় দেখবো। অউ দেখরে নি, আমার বাপ আইজ বুড়া কালো, আমি কুনুবায় বারাইতে দেই না। ঘরর যেটা লাগে, সবটা আমি দিয়া যাইয়ার, সবটা আমি চালাইয়া যাইয়ার। তোর বাপে তোর তলে বেটার জোয়ানকি খুয়াইছইন। এখন যুদি বেটা সুখে খায় না, তে কে খাইতো? এখন তোর জোয়ানকি বেটার তলে খুয়াইতে, বুঝছত নি? আর আমার বাপে আমার জোয়ানকি হর সময় খাইলিছইন, তান তলে হারাই দিছি। তান জোয়ানকি আমারে কিচ্ছু খাবাইছইন না। যাইতি নি ভাই দি, চল আমার কামো লেট অই যার, তুই বউত সময় মাতিছত, আমার বাক্কা লেট অই যার। যাইতি নি? ভাইর বাদেও বাপ না নি বা। ইতা তো বিজাইয়া, ইতা বুঝাইস না আমারে, শেষ। আল্লাহ। যাও, আসসালামু আলাইকুম। কিতা হুজুর ভাই? ওয়ালাইকুম আসসালাম। ও, ভালা আছইন? ও, খানো বানাইবা? ও, রওয়ানা। যাইতাম কামো। ওরে বেটারে প্রত্যেক বিয়ানে ঘাস একটা কাটিয়া দেই। আচ্ছা। ও ঘাস ওটা কাটিয়া দিলাম। ও, যাইতাম কামো, ও তো বজুলর বাড়ি তুরা। ও, বারো জন এখন হুয়া যাইতা। ওই আমার তাপ, 4-5 দিন শরীর খুব খারাপ। এই 2 দিন কামো গেছি না। আইজ যাই না, করে উপাস থাকা লাগবো। তুমি কামো গো, তুমার ফুয়াইগু কানো, তুমার ফুয়াইগে তুমারে চাইবো না নি? আরে ভাই, দুখ তুলিস না, ইটা আমার দোষ, আমারও দোষ। বুঝ পাইছি না হেত। ফুয়ায় আগলা অই গেছে। আগলা অই গেছে? আগলা অই গেছে। তারা ও হাও, ও আমরার গাঁওত এক বাড়িত থাকে। অনো, আমার বাড়িত থাকে না। আর তার যুগে তার বউ সউ খাবার। আমারও দোষ রে ভাই। ফুয়া ফেলাই এত না কিতা করতো? আমি তো বলে পড়াইছি না, মানুষ বানাইছি না। হউতে কামো দিলাইছি। কাম করতে করতে তার বুক ফুটি যার। আর খাবাইতে পারতো না কইছে। কইছে, সারা জিন্দেগি আমারে খাবাইছে। হুরুতাই বড় অইছে কাম করি করি। আর তার পড়াশোনা করাইছি না। ও তার গেছে আগলা অইয়া। কইলাম, "তে যা বাবা রে, মোরও তো দোষ, আমিও তো কিতা করছি বল লাগি। আমিও তুমার জন্য ফলে কিচ্ছু করছি না, করছি নি? যদি জোয়ানবালা ওগুরে পড়াই মানুষ বানাইতাম, দুখ বাবলে কাটিলো অনে।" স্কুলো দিয়া, আর পড়াইলাম, দিলাইলাম ও বাড়িত গরু রাখাত। কইলে মাসো 2-1 হাজার টেকা পাইমু কইয়া লালচ করিয়া। আইজ আমার বুড়াকির সাহারা হারি গেল। ও, এখন এহসাস অইছে নি? অউ সময় আমি তুমারে কইছলাম না নি, বুলে হুরুতা ইগুরে কামো দিও না, ওগুরে পড়াত দেও। হুরুবালা দিলাইছো হুরুতা ওগুরে কামো। ও এখন ওগুর বুঝ পারায়নি। ইগুরে পড়াশোনা করাইছো না। ইগে মা বাপর কদর কিতা বুঝ পাইতো? অউ সময় যদি ইগুরে পড়াত দিতায়, যে সময় কইছলাম দিতায়, যদি কামো দিতায় না, তে আইজ মা বাপর কদর তো বুঝ পাইলো অনে। ওই তো ভুল নিজে করিয়া বইছো না নি? আইজ যদি তুমি পড়াইতায়, তে তো মা কে, বাপ কে, ওটা চিন পাইলো অনে, ওটা শিক্ষা লইলে, ওটা বুঝ পাইলো অনে, ওটা ব্রেইনো আখাউলা হামাইলো অনে। বুঝাইছো নি? ইগুটাইন আর আকলার কতখান, আকলার যে সময় লইতো, ই সময় তুমি আকলর রাস্তা তারে ধরাইছলায় নি? না ধরাইলে, ইগে আকল খান্তাই হামাইতো ইগু। ভাই রে, ভাই, আমার শরম দিস না। যাউক, ফুয়া, যাউক, তার তার খাক, বউত কাম করি আমারে খাবাইছে। এখন ফুয়া তার তার হুতা মুতা খাবাক, বড় করউক। আর আমি ফুয়ার উপরে দাবি করতাম, আমি তারে মানুষ বানাইছি না। যে সময় পড়ার সময় কামো দিলাইছি। একেবারে বাস্তব কথা ভাই, গালিস না আমারে তুই, গালিস না, গালিস না, আমার কপালর দোষ। আর কুনিয়ে দুনিয়াত কুনু বাপে তার হুরুতারে হুরুবালা কামো দেয় না জানি, ওগুরে মানুষ বানায় জানি, ওগুরে মানষর মানুষ বানায় জানি, ওগুরে যদি পড়াশোনা করাই নিল আয়, তে বুঝাইবো, বড় অইলে মার কদর, বাপর কদর বুঝাইবো। ও আমরার গাঁওর ওজেন, জিওর ফুয়া তার লগে পড়িতো, ওদিন পাইছি আমি, ঘাস লইয়া যাই আর ওর বাড়িত। ও কর, হে বেঙ্গুর থাকে না, চেন্নাই থাকে, হানো থাকে। ও 60-70 হাজার টেকা রুজি করে, বাপরে দিলে, আর বাপে সুখে খার। ওখান নিজর হুরুতা ওগুর লাইফ বরবাদ করিয়া এখন নিজে বুঝ পারায়নি, আর একজনর হুরুতার লাইফ কিলা বনতো। ভুল করছি এখন। ইটা নিজে এখন বুঝ পারায়নি। ভুল করছি। যদি আমি নিজে কাম কাজ করি, আমার হুরুতাকে মানুষ বানাই দিতাম হুরুবালা। তাই যে আমি সুখ করলাম বুড়া কালো। অয়, অয়। আমি লাগি গেছিলাম জোয়ান কালো সুখ করাত, ফুয়া কামো দিয়া। আইজ আমার বুড়া কালো ই বিপদ। ও কা ফুয়াকে বদদুয়া দিন, আল্লায় তারে বালা চালাউক। দোষ আমার ফুয়ার নায়। ও, তুমিও বদদুয়া দিও না, দোষ তুমার। দোষ আমার। দোষ তুমার আর তার তকদিরও ওলা। যাও রে ভাই। দমলো, হ্যাঁ। আমি তারে পাইলাই, বুঝাইছো নি? হ্যাঁ। আমি লগ করমু একবার, লগ করি আমি তারে বুঝাইমু, দেখাইমু, বুঝাইছো নি? বুলে বাপ ফালাইয়া, বাপ থইয়া ইলা করে কিতার লাগি, পড়াইলো না, শোনাইলো না করি, তুই বাপ ফালাই দিছি নি? আমি তারে আমরাই মাতিমু একবার। ইখান আমার কপাল, একবার। ইখান আমার কপাল অইতো, অইতো। যদি আমি ইটা বুঝতাম, তে আমার জোয়ান বয়সে আমার ফুয়ারে মানুষ বানাইলাম অনে। আমি জোয়ান বয়সে আমার ফুয়ার বেতো কামো দিয়া রুজি খাইছি। তে তো বুড়া বয়সে অইতো আমার। ওই তো ভুল করছো তুমি, এখন তে আবার ভুল করতো নি, তারে তো আবার সহি রাস্তাত আনি বসাইতায় না নি। কইও না। কাম নাই কইবা, দোয়া করো। আমি কইমু তারে, আমি সহি রাস্তা তারে আনি বসাও। বাদে তার হুরুতাইন ওলা অইবো। আল্লাহ, আও গি ভাই। অয়, যাও। আল্লাহ, দুনিয়াত কুনু বাপে কুনু হুরুতারে জীবন নষ্ট করে না আনি। হুরুতারে মানুষ যেন মানুষ বানায় আনি। যদি বুড়া কালো সুখ করতে অয়, আমার লাখান যে কুনু বাপে বেআন্দাজি করইন, তে ওলা বুড়া কালো গাছর বুঝা বইবা। আল্লাহ, যাই বাড়ি কামো। যাও, যাও, আতিউ জানি, কোন দিন আইলি? ও, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কোন দিন আইলে? হুনলাম বিদেশ গেলে গি, তুই আইছত কোন দিন? আমার আওয়ার তো চাচা 4-5 দিন অইছে। এইবার হানো ছুটিলে আমরার গাঁওত? ও যে জসিম, তানর আব্বা ও যে মুসাব্বির আলী চা, তানর গেছে তুরা যাইতাম। ও, তানে পাইয়া কিতা কাম? হিদিন ওলা চাচারে পাইছলাম। খারা এগু মাথাত লইয়া যাইতরা ঘাসর। তানরে পাইয়া জিগাইলাম, খারা লইয়া যাওগি? তানর তাপ, বেতালা তাপ উঠছে। আর তাইন ও খারা লইয়া যাইতরা। তানর ফুয়ায় বুলে খাওয়ায় না, চাওয়ায় না তানরে। আচ্ছা। ও দেখিয়া দুখ লাগলো আমার। ও এখন আমি যাইয়ার, হিদিন আমার টাইন টেকা আছলো না, ও এখন যাইয়ার টেকা 2000 লইয়া। তানরে ওগুন দিমু আতো। জসিমর লগে তো আমার আলাদা একটা সম্পর্ক, হুরুবেলা থাকি একলগে বড় অইছি, তার বাড়িত যাইতাম আইতাম, স্কুলো একলগে কয়দিন পড়ছি। ও এখন ইতা দেখিয়া দুখ লাগলো, ও কইয়ার যাই, টেকা 2000 দিয়া আই। ইগু তো বালা কাম, বুঝছইন নি? হে তার বাপরে চায় না, হে আগলা বাড়িত গেছে গি, বুঝছইন? আমি ওলা হুনছি। আচ্ছা, আচ্ছা, তুমি যাও আরে। আর আমি জসিমরে লাগাল পাইলাই, আমি জসিমরে লাগাল পাইয়া আমি তার লাগি মাতিমু, তুমিও তারে জসিমরে বুঝাইও আরে, বুঝছইন? আমি তারে হিদিন পাইছলাম, তারে বুঝাইছি আমি, হে ইতা বুঝুজ মানে না। কয় হুরুবেলা থাকি তার বাপে তারে না পড়াইয়া, কামো উমো দিয়া তার বুকু ফুটাই ফেলাইছইন। এখন হে কইছে তার বাপু ফিদায় চাইতো পারতো না, তার হুরুতাইন আছইন, ওগুনতরে পড়াইয়া মানুষ বানাইতো। তার বাপে যেলা তারে আনা পড়াইয়া অমানুষ বানাইছলা, হেইলা করতো না। ও এখন কইছে তার বাপু ফিদা চাইতো পারতো না, তার হুরুতাইন ওগুনতরে মানুষ করতো। আমার ইতা কথা হে মানছে না। তুমি তুমারে একবার বুঝাইও। যাইতে আমি চাচা, আপনে পাইলে একবার বুঝাইও। তুমি বুঝাই, আমি পাইমু, একবার পাইলে লগ করি বুঝাইমু। আর তুমি সারে ফারা তো বুঝাইও তুমি, যাও। ওয়ালাইকুম সালাম। ও বেটা, বাতিউ যা। ও বেটা, যা। দম লাগ বেটা, দম লাগ। তোরে পাইয়ার না বেটা, খালি তোর লাগি এ গফ এগু আছলো। আগুইয়া বারইছলাম কামো, লাগি গেছে পেটো, উড়াতাড়া করিয়া কামো থাকিও আইছি। যাইয়ার গিয়া বাড়িত, কই বাড়িত গিয়া ভাত চাইরটা খাইমু। ও বারই গেছি, যাইতাম গিয়া। আচ্ছা, হুনছাইন, আমি মনে মনে তোরে বিচারিয়ার, বুঝছস নি? তুই বুলে কানো বুলে গিয়া খুঁজিয়া থাকস, আর তোর মা বাপরে বুলে চাস না। আচ্ছা, হুনছাইন, ও যে মনে কর তোর বাপে ও বাড়ির ঘাস কাটর, ও বাড়ির ওটা কাম করতরা, ও বাড়ির ওটা কাম করতরা, ওটা করে করে যে বেটা চলতরা, তুই বেমারি বেটা, বুঝছস নি? আর তুই গিয়া আরেক বাড়িত খুঁজিয়া থাকরে, তোর মা বাপরে চাওয়া বাদ দিয়া, ইটা কিতা অবস্থা? চাচা, হুনো চাইন, যে সময় আমার পড়ার সময়, ও সময় তো আমারে পড়াইছইন না, না পড়াই আমারে কামো দিলাইছইন। মাত চাচা বুঝছো নি? এর বাদেও তো আমি মনে করো কাম করছি, আনিয়া তাইনরে খাবাইছি। এখন দেখো চাচা, আমারও তো হুরুতা মুরুতা আছইন, আমিও তো হুরুতা পড়াইতে লাগবো। আমার বাপে তো আমারে অশিক্ষিত বানাইছইন, ইটা তো আমি আমার হুরুতা অশিক্ষিত বানাইলে অইতো নায়। আমারও তো এখন হুরুতা মুরুতা আছইন, আমার তো হুরুতা ইতা পড়াইতে লাগবো না নি? আমি তো আর বউত খাবাই চাচা, আমি আর ইতা পারতাম না, তাইনরে আর খাবাইতাম। কারণ আমার হুরুতা আমি মানুষ বানাইতাম, আমার আর কিচ্ছু করার নাই চাচা, আমার আর শেষ। এখন আর তান তান চাচা রুজি করি খাউক্কা, আর যা তা করউক্কা, আর উপাস থাকউক্কা, ইখান আমার দেখিয়া লাভ নাই। আমি আমার যা করবার করিলাইছি। চুপ বেটা, বন্ধ কর মুখ। বাপ কিতা জিনিস তুই বুঝছত নি? মা কিতা জিনিস ইতা বুঝছত নি? আইজ মা বাপর কারণে আইজ দুনিয়ার আলো দেখরায়, আর তুমি কইরায় তুমার হুরুতার ভবিষ্যৎ বানাইতায়, বুঝছো নি? বেটায় ভুল করিলছইন, তুমি যখন অখানর বদলা লইতায় চারায়, বেটার বদদুয়া লাগে তে তুমি মরি যাইবায়, বুঝছো নি? অতখান হক তুমার আছে, তুমার রক্ত যত সময় শরীলো আছে, তুমার রক্ত বেশি অইলেও তুমি তুমার মা বাপ তুমি চাইতায়, অতখান হক আছে মা বাপর প্রতি, বুঝছো? বাপে পড়াইছইন না, তুমারে মানুষ বানাইছইন না, ইখানর জুয়া আল্লায় দেখবা এমনেও। ইখানর জুয়া তুমি নেওয়াত লাগিও না। আল্লার হুকুম নাই তুমি পড়িতায়, তুমারে পড়াইতা পারছইন না, বুঝছো নি? মা বাপর কুনু ভুল অইতো পারে না, বুঝছো নি? মা বাপর ঋণ তুমার সারা জীবনে তুমি শোধ করতায় পারতায় নায়, বুঝছো নি? মা বাপর দোয়া তুমি ছাড়িও না, মা বাপর দোয়াগু লও, বুঝছো নি? যার মা বাপ নাই, তারারে গিয়া তুমি জিকাইয়া দেখিও, মা বাপ কি জিনিস, আর ইগুর থাকি তারা কিতা পাইতো চার, কিতা করতো চার, অখান তারারে জিকাইও তো গিয়া খবর পাইবায়। ও তুমি দৌড় যাও, বুঝছো নি? গিয়া তুমার মা বাপরে লইয়া সুখে শান্তিয়ে তুমার একলগে মিলিয়া চিলিয়া খাও, যেতা থাকে সমানভাবে বাটি চিটি সমানভাবে খাও, একলগে এক জাগায়, বুঝছো নি? মা বাপর মন শান্তি থাকবো, বুঝছো নি? মা বাপর দোয়া পাইবায়। তুমার বাপরেও আমি পাইছলাম, বুঝছো নি? তুমার বাপেও পস্তাইতরা, পুয়া মানুষ বানাইছইন না, বুঝছো নি? সব সময় বেটায় তুমার লাগি, তুমার প্রতি দোয়া করতরা, সব সময় তুমার লাগি দোয়া করতরা, মানুষ বানাইছইন না, তান ভুল কতখান তাইন নিজে বুঝতরা, বুঝিয়া সব সময় তুমার লাগি দোয়া করতরা, বুঝছো নি? বেটা সব সময় আটিতরা আর পস্তাইতরা আর কান্দিতরা। বেটায় তো বদদুয়া দিছে না, না জ্বলি গেলায় অনে, বুঝছো নি? বেটায় বদদুয়া দিছে না, দোয়া করের। আবো খাড়া আছো, বুঝ পারায় না কিচ্ছু, বুঝছো? তুমি দৌড় দি বাড়িত যাও, গিয়া তুমার মা বাপ খুশ করোগি যাও। চাচা তো চাচা, আইজ আমার মা বাপর কারণে আমি আইজ দুনিয়ায় দেখছি। ঘুরিয়া তো আখার আমার বাপ নানি। চাচা, আমি আমারে বালা একটা মাত আপনে আমারে কইছইন। আমি এখন যাইয়ার গিয়া বাড়িত, গিয়া আমার বাপরে কানো কামো যদি গিয়া পাই, তে আনলিমু আর গিয়া, বাড়িত পাইলে তো পাইলিছি। আমি যাইয়ার বাড়িত এখন গিয়া, মাইরে তো পাইমু বাড়িত। যাও। আমি যাইয়ার গিয়া। ও যাও, বেটারে ডাক দি, মাত কথার ভিতরে হোক আর যেলা হোক, তোমার খুশবাস করিও, যাও। আসলে চাচা, লেখাপড়া আমার কপালো নাই, সবর কপালো সবটা থাকে না, বুঝছো নি? ঠিক আছে মা চাচা, তুমি যেখান মাত মাতিছো, ঠিক আছে, আমি যাইয়ার গি চাচা এখন, বুঝছো নি? আমি আমার বাপরে বহুত দুঃখ কষ্ট দিছি, আমার বাপে আমারে বদদোয়া দিছইন না, আর নাইলে আমি অতদিনে জ্বলিয়া হারলাম অনে, বুঝছো নি চাচা? তে আমি যাইয়ার গি এখন, আর আমি বাপরে গিয়া ফাত ধরিয়া চাইয়া আনমু। ও যাও, আমি ওবা যাইয়ার গিয়া, বুঝছো নি? আচ্ছা, ঠিক আছে। আর মা বাপরে গিয়া খুশ করো গি, খুশ করি বেটারে লইয়া এখানো লইয়া সুন্দর অইয়া চলো, যাও। এ হে, অনো কাম কররা। এ আল্লাহ। বাবা, তুমি আর কাম বাদ দেও, আর কাম করা লাগতো না। কিতা অইছে? আমি বহুত বড় ভুল করিলিছি রে বা, তোমারে ফালাইয়া গিয়া। অইবো, অইবো। না। তুমি যাও, আমি করি। না, না, আর কাম না, আর কাম করা লাগতো না রে বা। হ্যাঁ? আর কাম না, হুরুবেলা থাকি খাবাইছি তোমারে, আর মাঝখানো কদিন ফালাইয়া গিয়া, আমি বহুত বড় ভুল কাম করিলিছিলাম। ও, হুনো। ইনো রে বা, ও বেটাইন্তরে ফালাই গেলে আটকি যাইবা। না, আটকিতা না, আমি কইমু, আমি কইয়া যাইমু। হ্যাঁ। কইয়া যাইমু না। দম লও তে, বেটারে আনি। না, কইয়া যাইমু। ও মেস্তইর। জি অইছে। আমি যাইয়ার গি, আমার ফুয়া আইছে, পর কাম করতাম না। জি না, অইতো না, মেস্তইর, ও, জুগালি দিয়া যাওয়া লাগবো, আমি জুগালি পাইমু কানো এখন। ওবা, আমি কাম করি আই, যাও। তখন মেস্তইরর ফালাই গেলে মেস্তইর নষ্ট অই যাও গি, আমি কাম করি আই। অইবো, হ্যাঁ। অইবো, তুমি বাড়িত যাও গি। হ্যাঁ। আমি তাহলে কাম কাম শেষ করিয়া আমি আইয়ার। আচ্ছা, যাও গি। আও ভাই, যাও গি। মেস্তইর আমার ফুয়া কাম করবো, হ্যাঁ? যাও গি তুমি। তুমি যাও, আমি তাহলে কাম সার দিয়া আইমু, যাও। আচ্ছা। যাও, যাও। যাও, মেস্তইর বালতি আনো। এ আল্লাহ, বাড়ি যাই। কান থাকি আমার ফুয়াগু দয়া হামাইছে। বুঝ পাইছে, আমার শরীর খুব খারাপ। আল্লাহর কুন বালা করছলাম। ফুয়াগুরে অত, ফুয়াগুর হুরুয়া থাকি অত জুলুম করছি। এবারে ফুয়াগু আইজ বুড়া কালো আইয়া আমার শান্তি দিছে। আল্লাহ, তুমি দেখিও। আর কুনু বাপে আমার লাখান ভুল করিও না। আর যুদি কুনু বাপে ভুল করি কুনু হুরুতা মানুষ বানায় না, আরে হুরুতা মাফ করিও না, মাফ করিও না রে। আল্লাহ, বাড়ি খানো যাই। বহুত কষ্ট দিছে আমার ফুয়াগুতারে। আল্লাহ, আমার ফুয়াগুতারে হায়াত বাড়াই দেও।